부산 주택가에서 정화시설을 갖추지 않고 차량 도정 작업을 한 업체들이 무더기로 적발됐습니다. 이들은 호흡기 질환이나 신경장애를 유발할 수 있는 독성 물질을 여과 없이 배출해왔습니다. 박성철 기자입니다. 자동차 정비업체에서 도장 작업이 한창입니다. 차의 외형을 복원하는 도중 나온 먼지가 곳곳에 쌓여 있습니다. 도장 작업은 페인트 칠과 열 작업이 같이 이루어지는 것으로 이 과정에서 발암성 물질이 다량 배출됩니다. 바깥에서 이제 도장했습니다. 그때는 이제 문제가 되는데 안 날 수는 없죠. 어차피 우리 하는 거니까. 부산시가 도심 속에서 영업하는 자동차 정비업체에 대한 집중 단속을 한 결과 환경 정화 시설을 갖추지 않고 불법 도장 작업을 한 업소 16곳을 적발했습니다. 이들 업체들은 페인트 분진이나 탄화수소 등 호흡기나 신경계통에 치명적인 독성 물질을 여과 없이 내뿜었습니다. 불법 자동차 도장업체들이 최근 들어 주택가를 중심으로 늘어나고 있습니다. 정화시설이 필수지만 일부 업체들은 규정에 맞지 않는 배출 설비를 설치해놓거나 무허가로 작업을 해와 오염물질을 주택가로 흘려보냈습니다. 배출시설만 불법으로 가동할 경우에는 입자상물질 기준 허용 기준이 100입니다. 100ppm인데 100ppm에 10배에서 20배 이상 배출되고 있습니다. 부산시는 이번에 적발된 업체에 대해서 폐쇄 명령 등의 행정처분을 내릴 계획입니다. TV조선 박성철입니다.